자, 이 제품의 모델명은 NT951XED라는 모델이고요. 보시면은 이렇게 가볍고, 한 손으로 들 정도로 가볍고 얇고, 그래서 이 제품 같은 경우는 이제 뭐 외부로 나갈 때 이제 가볍기 때문에 이제 휴대성이 좋기 때문에 이제 외부로 자주 나가시는 분들이 용이하게 사용할 수 있습니다. 그래서 이 제품 같은 경우는 이제 특징으로 여러 가지 포트수로 이렇게 설명해 드릴게요. 일단은 HDMI, C타입 2개, 이렇게 2개 있고요. 그리고 반대쪽에는 오디오 단자, USB, 여기 SD카드 슬롯이 있습니다. 그리고 뒷면은 여기 보시면 여기 네모나게 이렇게 구멍이 있는데, 이거는 노트북 안에 열을 좀 빼주려고 통풍구 역할을 해주고요. 여기 양쪽에 이 2개는 스피커, 여기 양쪽에 스피커가 2개가 탑재되어 있기 때문에 스피커를 소리를 잘 내게 해주려고 이렇게 뚫어진 모습이고요. 그럼 저희가 오늘 해줄 작업은 이제 보시면은 여기 500기가 NVMe를 장착을 해주는 작업을 해볼 거예요. 그러기 위해서는 일단은 여기 4개의 커버를 벗겨줄게요. 벗겨주고, 여기 보시면 나사가 이렇게 4개 숨어 있는데, 나사를 드라이버를 통해서 풀어줄게요. 그리고 이 노트북 뒷면을 깔 때 항상 유용한 도구, 이거 테라라는 도구로 이렇게 위를 열어줄 거예요. 뒷면을 열어줬으면은 이제 저희가 장착해줄 거는 아까 500 NVMe를 여기에 장착을 해줄 거예요. 여기 보시면은 NVMe 슬롯이 1개, 2개, M.2 슬롯이 이렇게 2개 있어요. 기존에 256기가가 탑재되어 있는데, 저희는 500기가를 추가로 장착해주는 작업이기 때문에 한번 작업을 해볼게요. 일단 기존에 장착되어 있는 나사를 풀어주고, 푸른 다음에 아까 500기가 M.2 NVMe를 장착을 해줄게요. 장착을 해주고 나사를 다시 조여주시고 하면은 벌써 장착이 정상적으로 되는 걸 볼 수 있고요. 그러면은 이제 다시 뚜껑을 덮개를 덮어줄게요. 덮어서 틈이 안 나게 이렇게 눌러주시고, 사이를 이렇게 눌러주고, 그리고 전체적으로 한 번씩 눌러주고, 그 다음에 다시 아까 분했던 방법의 조립을 다시 해줄게요. 다시 나사를 조여주시고, 나머지 부품도 다시 붙여줍니다. 이렇게 하면은 이제 SSD 추가로 이제 작업이 끝났습니다.